హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఆకాశంలో ఉరుములు మెరుపులు వినగానే అమ్మో ఎక్కడో పిడుగు పడుతోంది అనుకుంటాం. నిజమే, పిడుగులు చాలా ప్రమాదకరం. వాటిని తేలిగ్గా తీసుకోకూడదు. పిడుగులు పడే చోట తాటి చెట్ల కిందకు వెళ్ళకూడదు. అలాగే భవనాలపై పొడవాటి ఊచలు ఉంచరాదు. అవి ఎందుకంటే పిడుగులు అలా పొడవునా ఉండే వాటిని చేరతాయి. అక్కడే భారీ శబ్దం వచ్చి వినాశనం జరుగుతుంది. అందుకే పిడుగులతో జాగ్రత్తగా ఉండాలి. అయితే తాజాగా మేఘాలు లేవు, ఉరుములు లేవు, మెరుపులు లేవు, కానీ పిడుగు మాత్రం పడింది. 2020లో మనం ఎన్నో చిత్రాలు విచిత్రాలు చూస్తున్నాం. ఇది అలాంటిదే అనుకోవచ్చు. ఇది జరిగింది అమెరికాలోని ఫ్లోరిడాలో. అక్కడ జోరు వాన ఏదీ లేదు, ఉరుములు మెరుపులు కూడా లేవు. ఇంతలో ఓ ఇంటి దగ్గర ఫామ్ చెట్టుపై పిడుగు పడింది. అంతా క్షణాల్లో జరిగిపోయింది. వాతావరణ అధికారులు కూడా ఆ రోజు పిడుగులు పడతాయని చెప్పలేదు. ఇది జరిగినప్పుడు జోనాథన్ మూరే కారులో ఉన్నారు. ఆయనకు 75 అడుగుల దూరంలోనే పిడుగు పడింది. కారులోని డాష్ క్యామ్లో ఇది రికార్డ్ అయింది. ట్విట్టర్లో పెడితే వైరల్ అయింది. యూట్యూబ్లో పెడితే ట్రెండింగ్ అయింది. పిడుగు ఆ చెట్టు కాండాన్ని చీల్చినట్లు మూరే తెలిపారు. దీనిపై వాతావరణ అధికారులు స్పందించారు. దీన్ని బ్లూ బోల్ట్ అంటారట. వర్షాలప్పుడు పడే వాటిని థండర్ బోల్ట్ అంటాం. బ్లూ బోల్టులు కూడా మేఘాల నుంచే వస్తాయట. కాకపోతే వాటిని మెరుపు కొన్ని కిలోమీటర్ల దూరం వెళ్ళి అప్పుడు పిడుగులా తయారవుతుందని చెప్పారు. దూరం నుంచి వస్తుంది కాబట్టి అది మెరవకుండా అరవకుండా వచ్చేస్తుందని చెప్పారు. మరిన్ని ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం చూస్తూనే ఉండండి అవర్ ఛానల్.